हाय हेलो फ्रेंड्स वेलकम टू चैनल वीडियो मैं ना लाइक चाहिए शेयर चाहिए सब्सक्राइब चाहिए पक्न गंट बटन क्लिक आल पे अब मैं पेटे वीडियो नोटिफिकेसाई इवा वीडियो चूसक मन को M1887 संबंधी और डेट दी अवी चाहिए इंक्यूबेटर बंडल इंक्यूबेटर गन्स इंका चाहे चाहे अपडेट्स न्यू इयर ईवेंट राबोदी न्यू इयर अगर दाख संबंधी ईवेंट में क्लारी चाहिए फस्ट चूसको मन की रोज फेयर विलोटी अपडेट मेरे मत रेडी चूसको चपंडी अंत किंगफिशर गन स्किन अने वस्तान आलरे चपना अभी अपडेट एंतम दिन ट्राई से तस्कना चपंडी अदेकों फीमेल बंडल दींट फीमेल बंडल अंत ओपी लेवल लेनी अंत ट्रई चे वाले मोस्टली वे चास्त फीमेल बंडल फस्ट त्री फोर चांसेसाइम बहुत चूसे नैक्स्ट इक चूसक पाराशूट बैक स्किन अच्छे पर्वे कोई पर्वे थर्ड लेवल फस्ट सैकंड मरी अंत इधन फील इवाटी वे मन की इदे मेन वे गेम अपडेट इदे वे फेड विल अनेडी किंगफिशर अने वेपन रायल वेरे सर्वर की मन सर्वर रादने का मन को फेड विल अपडेट नेक्स्ट चूसको मन टॉपअप इवेंट राबोदी मोस्टली रेपे चांस टॉपअप इवेंट दीं मन को एमोट बैक स्किन बैक स्किन अने चांस वेरे सर्वर इलाग इच्छा मोस्टली मन को इलागे वे चांस बैक स्किन चूसको लेवल 1 लेवल 2 लेवल 3 पर्वे चूसे नेक्स्ट चूसक बंडी स्किन अने बैक स्किन अने बैक स्किन इक एबिलिटी अच्छे इच्छा चूसेंटे डैमेज इंक्रीज नेक्स्ट इक अमौंट चूसक पर्वे अमौंट ऊरके रेंज सीधा ट्राई से अलाचुना यानी अंत वर्ती अंत चूस एनिमेशन अंत क्विग स्लो नचिटे क्या कमेंट चेक अमौंट नचिंद लेदा इसे मतलब नेक्स्ट चूसको मन को नयन नीचे और गोल्डन रोर बंडल संबंधी और मोको स्टोर ईवेंट वस्तुई आलरे चुप बंडल वे नयन रात जनवरी नयन मन को मत मत अपडेट्स फुल मंत एक्व डायमंड्स खर्च पे रेडी चुनाव मेरे एंत ट्रई से रेडी चपंडी बंडल ओपी लवल मोको स्टोर ईवेंट दीन एला अंत एला फस्ट दाँडको सैकंड दाँडी मल्ल मन को हैकर स्टोर एला वाड़ता फे अलागे वस्तु फेवरेट वील हैकर स्टोर अभी और अंटो मन सेम डेमेंट्स इंचुमचु अदे रेंज डेमेंट्स अवतुदी कंफर्म का ट्रई से एवरना तस्कने आ बंडल इष्टे वाले ट्रई चेयरि वे अलाको मन मत मत रिवार्ड्स वे चांस अंदर मैजिक फ्रैग्रेंस एंतम मैजिक क्यूब एनी मैजिक क्यूब्स कमेंट चेक नेक्स्ट चूसको मन को M1887 संबंधी पार्टी अने वेरे सर्वर अच्छा मनक इंका रे मोस्टली वे चांस दगर वस्तना दीन चूसक मन को मेन ग्रैंड प्राइजेस को मध्य चूसक अभी M1887 संबंधी डबल बैरल गन स्किन अभी चाल वरक अभी इच्छे अभी स्किन अने कलर का वे चाल तक चांस तक डायमंड्स इंचुमचु 1000 डायमंड्स खर्चना इव मन तुंदर ईवेट राबोदी M1887 संबंधी और गन स्किन अभी कल दाँटेवेस्तना इतना निजमें क्लारिटी यानी तुंदर वाँ वेरे सर्वर त्री फोर मंथ्स मुदे इच्छा मल्ल मल्ल वाली मल्ल मल्ल पिछि का मन मत इंका इचे चांस नेक्स्ट चूसको मन वेपन रहा नेक्स्ट वे मिनी यूजीए वो चूसको सेम इलागे वो मन की इंटरफेस अभी सेम इलागे वो चूसक मन को रीलोड स्पीड सिंगल इंक्रीज अदे विधि मैगजीन इंक्रीज चूसको पर्वे मिनी यूजे एंतमार असल मिनी यूजे वाड़े वाले उन्ना कमेंट चाहिए ने वाड़े मामूल गन स्किन अवे वाड़ा इला मिनी यूजे अंत अदे पर्टिकुलर अवेक आड़ेटे मेरे मैं ट्रई चो वस्ते लकी वेपन रायल एंतमार कमेंट चेक मंच गे पर्वे कुछ मेदनों बोल नेक्स्ट चूसको मैं डायमंड रायल फीमेल बंडल वो ओपन अटी ओपन अवत इंकाे चूसे ओपन अच्छे आ फीमेल बंडल मन नेक्स्ट वे मेल बंडल राबो आ मेल बंडल इक चूपा मेल बंडल कोसमें मेन टापिक इक मेल बंडल चूसक ओपी लवल्लो आनी चपेन कोई पर्वे अंटना ऐनमेसन अच्छे हेयर यानी इंका कोट यानी वैट अंड ब्लू कांबिनेशन लाइट लाइट नीटे पर्वे मेदनों बोलुक इंक टू डेस वीडियो अच्छे बैठे दिन अपडेट्स अभी चाला मिसाइन सारी अपडेट्स अंटो चोट कवर मेदनों मध्य मध्य चाहिए लास्ट वो चूँ स्कीन इप्त चूसक डायमंड रॉयल अंदर अर्थम अंत वोचर्स अभी रेडी एतपेको नेक्स्ट वे इंका लकी स्पिन मन को नेक्स्ट वे बंडल तस्कने चांस उ बंडल चूस नचिंदा लेकिन कमेंट डायमंड संबंधी बंडल अंत
నెక్స్ట్ వచ్చేసి మ్యాజిక్ క్యూబ్ అప్డేట్ కూడా జరగబోతుందని చెప్తున్నాడు. మ్యాజిక్ క్యూబ్ అనేది అది మీకు అందరూ తెలుసుంటుంది. మ్యాజిక్ క్యూబ్లో ఏ బండలు వస్తుందంటే ఎలక్ట్రిక్ షాక్ బండలు అనేది వస్తుంది, మీకు ఆల్రెడీ చెప్పేశాను. దానికి సంబంధించి మీకు అప్డేట్స్ అయితే కూడా ప్రతిసారి ఇస్తూనే ఉన్నాను, కాబట్టి మీకు అందరికి అర్థమైంటుంది. ఎలక్ట్రిక్ షాక్ బండ్లు వచ్చే ఛాన్స్ అయితే ఎక్కువగా ఉంది, అది ఈ మంత్లోనో నెక్స్ట్ మంత్లో వచ్చే ఛాన్స్ అయితే ఉందని చెప్తున్నాడు. ఎంతమంది మ్యాజిక్ క్యూబ్స్ తీసుకున్నారు ఫస్ట్ అది చెప్పండి. ఆ రోజు చాలామంది ఆడు ఉండకపోయి ఉండొచ్చు, కొంతమంది ముందే కూడా రెడీ పెట్టుకుంటారు. కానీ మీకు ఎన్ని మ్యాజిక్ క్యూబ్స్ ఉన్నాయి కింద కమెంట్ చేయండి. నెక్స్ట్ చూసుకున్న మనకు M188 సంబంధించి ఇంక్యుబేటర్ వచ్చేసి వేరే సర్వర్లు వచ్చేసి టాప్అప్ ఈవెంట్లో ఇచ్చినాడు. 5000 డైమండ్స్కి ఇచ్చారు టాప్అప్ ఈవెంట్. అలాగే ఇస్తే మన సర్వర్లు అయితే ఎవరు తీసుకోండి. నెక్స్ట్ చూసుకున్న మనకు వచ్చేసి అది ఏ ఈవెంట్లో వస్తుందంటే మోస్ట్లీ ఇంక్యుబేటర్ బండ్ ఇంకా వస్తాయి కదా, ఇంక్యుబేటర్ వేడ వస్తాయి, అలాగ వచ్చే ఛాన్స్ అయితే ఉందని చెప్తున్నాడు. అది కూడా సింగపూర్ సర్వర్కి అయితే ఇచ్చాడు. 10-16 జూన్ వాళ్ళకి ఇచ్చిన డేట్, మనకు కూడా ఇంచుమించు 10th అలాగ వచ్చే ఛాన్స్ అయితే ఉంది. అదే రోజు చాలామంది ఏం చెప్పారంటే టాప్ క్రిమినల్ బండ్లు కూడా ఆ రోజు వస్తుందని చెప్తున్నాడు. ఈ రెండింటిలో ఏ ఈవెంట్ కరెక్ట్గా వస్తుంది అయితే క్లారిటీ అయితే లేదు, కానీ తొందరలో ఈ రెండింటిలో ఏదో ఒక ఈవెంట్ మాత్రం 10th వచ్చే ఛాన్స్ అయితే ఉంది. నెక్స్ట్ చూసుకుంటే మనకు వచ్చేసి ఒక బండల్ అంటే మీకు ఒక టాప్ క్రిమినల్ బండల్ వస్తే ఇది పోస్ట్ పోయిన నెక్స్ట్ కొన్ని రోజులకి వారం తర్వాత రావచ్చు. ఒకవేళ ఈ ఈవెంట్ వచ్చిందనుక M187 సంబంధించి నెక్స్ట్ వచ్చేసి కొన్ని రోజుల తర్వాత టాప్ క్రిమినల్ బండల్ అనేది వస్తుంది. నెక్స్ట్ ఇక్కడ చూసుకుంటే మీకు న్యూ ఇయర్ పార్టీకి సంబంధించి చాలా అయితే చాలా మెయిన్ ఇదే థంబ్నైల్లో మీకు పెట్టుంటాను. కలెక్ట్ న్యూ ఇయర్ టోకన్స్ అనేసి ఉంది, ఆ టోకన్స్ ఎక్స్చేంజ్ చేసుకుంటే మన గన్ స్కిన్ క్రియేట్స్ అనేది వస్తుంది. నెక్స్ట్ చూసుకుంటే కొన్ని లాస్ట్లో నెక్స్ట్ వచ్చేసి 10th వచ్చేసి మనకి ఇది ఓపెన్ అవుతుంది. 10th నుంచి 19th వరకు ఈవెంట్ ఉంటుంది. లాగిన్ డైలీ ఫర్ రివార్డ్స్ అని ఉంది కదా, దాంట్లో మనకి ఇంక్యుబేటర్ వాచెస్ 2 ఇస్తాడు, అదేవిధంగా గన్ స్కిన్ క్రియేట్స్ లెజెండరీ 2 ఇస్తాడు, M60 గ్రోజ్ అవన్నీ ఇచ్చే ఛాన్స్ అయితే ఉంది. నెక్స్ట్ చూసుకుంటే టీమప్ అయితే మనకు డైమండ్ వాచర్ వెబనర్ వాచెస్ అయితే వస్తుంది. నెక్స్ట్ చూసుకుంటే బాంబ్ స్క్వాడ్ కప్లో న్యూ మ్యాప్ ఆడితే మనకు క్రాఫ్ట్ ల్యాండ్ రూమ్ కాలేజ్ 2 ఇస్తాడు. వీకెండ్ పార్టీలో వచ్చేసి మనకు గన్ స్కిన్ క్రియేట్స్ అయితే వచ్చే ఛాన్స్ అయితే ఉంది. మొత్తం క్రియేట్సే ఇస్తున్నాడు ఎక్కువగా. దాని న్యూ బాంబ్ స్క్వాడ్ మ్యాప్ అని ఉంది, దాంట్లో కూడా మనం ట్రై చేస్తే లెజెండరీ గన్ స్కిన్ క్రియేట్స్ అయితే వస్తుంది. ఈ న్యూ ఇయర్ పార్టీ వచ్చేసి ఎప్పుడు ఇవ్వాలి మనకు మీరైతే చెప్పండి. మామూలు జనవరి 1st అన్న ఇవ్వాలి, లేకపోతే ముందు నుంచి నా 31st నుంచి అయినా స్టార్ట్ చేసి ఇచ్చున్నది. ఇలా ఎందుకు ఇవ్వలేదంటే మనకు వచ్చేసి 9th వరకు ఫ్రీ ఇంటూ ద ఏజ్ ఏది ఉంది కదా మనది, అదే మామూలుగా టోకన్స్ కలెక్ట్ చేసుకొని బండల్స్ అనేవి తీసుకుంటారు కదా, అది వచ్చేసి 9th వరకు ఉంది కాబట్టి కాబట్టి ఇది ఏం చేస్తున్నా అంటే ఆ తర్వాత ఇద్దాం అనేసి ఏం చేస్తున్నానంటే 10th నుంచి ఇస్తున్నాడు మనకైతే ఈ ఈవెంట్ అని. 10th నుంచి 19th వరకు కన్ఫామ్ ఈవెంట్ ఇది. కానీ ఇక్కడ చూసుకుంటే కూడా మనకి హ్యాపీ న్యూ ఇయర్ అండ్ పార్టీ అనేసి ఈ ఈవెంట్ కూడా తెస్తున్నాడు. అంటే ఇంత లేట్గా తెచ్చేది అంత ఇది అయితే కాదు, ముందే తెచ్చుంటే కొంచెం బాగానే ఉంటుంది. కానీ అదే కాదు అన్ని గన్స్ కింద క్రియేట్స్ ఇస్తున్నాడు. మెయిన్గా చూసుకుంటే ఇంకా కొత్త బండల్స్ కానీ ఏవి ఇచ్చే ఛాన్స్ అయితే లేదు. హ్యాపీ న్యూ ఇయర్ పార్టీ పేరుకి కానీ మొత్తం క్రియేట్స్ వస్తుంది. కానీ లక్కీగా ఉన్న వాళ్ళకైతే దాంట్లో వచ్చి పర్మనెంట్ గన్స్ కింద తగిలే ఛాన్స్ అయితే ఉంది. కాబట్టి మంచి మంచి అప్డేట్స్ మీకు చెప్పేశాను. ఇదే మెయిన్ వీడియో ఇంతవరకు అయితే. మీకు అన్ని ఇంకా చాలా అప్డేట్స్ అయితే ఉంది, నెక్స్ట్ వీడియోలో మీకు క్లారిటీగా అయితే చెప్తాను. కాబట్టి లాస్ట్ వరకు చూస్తూ ఉన్నారు కాబట్టి మీకు ఇంకా థ్యాంక్స్ చెప్పుకోవచ్చు. ఇంకా ప్రతి వీడియోలో కూడా మీకు మంచి మంచి అప్డేట్స్ అయితే తెస్తాను. ఇంకా 2 డేస్ అయితే లాస్ట్ 2 డేస్ చేయలేదు, సారీ, ఎందుకంటే కొంచెం 31st నైట్ వల్ల 2 రోజులు నిద్ర కరెక్ట్గా సార్లే కాబట్టి నిద్రపోతాను, ఉండిపోయినా మర్చిపోయినా నిన్న చేసేప్పుడు మీకోసం. నెక్స్ట్ వీడియో కలుసుకుందాం. ఈ వీడియో కింద కాస్ ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కన గంట క్లిక్ చేసి ఆల్ పెట్టుకోండి. ఎవడైనా బయట వీడియో నడుచుకుంది మీకు వచ్చేసాయి. థ్యాంక్ యూ, బాయ్ బాయ్.